నక్షత్ర సమూహంలో 22వదైన శ్రవణ నక్షత్రం. ఇది కృష్ణవర్ణంలో 3 తారలు కలిసి చేపాకారంలో ఉంటుంది. ఈ నక్షత్రము యొక్క అధిపతి చంద్రుడు, అధిదేవత మహావిష్ణువు, గణము దేవగణము, రాశ్యాధిపతి శని, జంతువు వానరము. ఈ నక్షత్ర జాతకులు మితభాషులు, కోపతాపాలు, మొండి వైఖరి, అల్లరితనము ఉన్న వీరు ధర్మం తప్పక జీవితం సాగిస్తారు. వీరు చక్కని తీర్పులు చెప్పగలరు. వీరి అంతర్గత ఆలోచన, మేధస్సు ఎవరికీ అర్థం కాదు. ఓర్పు ఉంటుంది, కానీ దానికి హద్దులు ఉంటాయి. ఎవరికి ఎటువంటి మర్యాద ఇవ్వాలో, ఎవరిని ఎక్కడ ఉంచాలో వీరిని చూసి నేర్చుకోవాలి. ఆభరణాలు, స్థిరాస్తులు, వస్తువులు స్థిరాస్తులుగా లభించిన దానికంటే స్వార్జితం ఎక్కువగా ఉంటుంది. మనోధైర్యంతో సాహస నిర్ణయాలు తీసుకుంటారు. విజయం సాధించి అఖండమైన ఖ్యాతి గడిస్తారు. చనువుగా మాట్లాడే స్వభావం ఉన్నా ఎవరినీ నెత్తికెక్కించుకోరు. ఊహ తెలిసిన నాటి నుండి ధనానికి లోటు ఉండదు. అంచెలంచెలుగా పైకి వస్తారు. శత్రువర్గం అడుగడుగునా ఇబ్బందులు పెడుతుంది. ఒక వర్గానికి ప్రాతినిధ్యం వహిస్తారు. బంధు ప్రీతి ఎక్కువ. స్నేహితులకు గుప్తంగా సహకరిస్తారు. చదువు పట్ల శ్రద్ధ, సమాజంలో ఉన్నత స్థితి, అవకాశాలను సద్వినియోగపరుచుకొనుట, సందర్భానుసారం వ్యూహం చేయుట వీరి సొంతము. అందరూ వీరిని మొండి వాళ్ళు అని భావించిన వీరి విశాల హృదయం, సున్నిత మనస్తత్వం ఎవరికీ అర్థం కాదు. వ్యాపారంలో ముందుగా భాగస్వాముల వలన నష్టపోయిన తరువాత మంచి లాభాలు గడిస్తారు. వారసత్వ విషయాలు లాభిస్తాయి. జీవితంలో ఊహించని స్థాయికి చేరుకుంటారు. బాల్య జీవితానికి జీవితంలో చేరుకున్న స్థాయికి ఎంతో తేడా ఉంటుంది. అడుగడుగున దైవం కాపాడుతాడు. వీరికి దైవానుగ్రహం ఎక్కువ. వీరికి ఉండే దైవభక్తి, గుప్తదానాలు ఇందుకు కారణం. సంతానం వలన ఖ్యాతి లభిస్తుంది. ఇందులో జన్మించిన వారి నక్షత్ర పాదాలు, జాతక చక్రంలో గ్రహస్థితి వలన మార్పులు ఉంటాయి. ఫలితాలు సాధారణంగా అందరికీ సమానమైన పుట్టిన సమయము, గ్రహస్థితులు, నవాంశము మొదలైన విషయాల వలన ఫలితాలలో మార్పులు సంభవించును. మీ రాశి మకర రాశి. మీ రాశి అధిపతి శని. నక్షత్రాది దేవత శ్రీ మహావిష్ణువు. మీకు పేరు పెట్టవలసిన అక్షరములు జూ, జే, జో, కా. నక్షత్ర గణము దేవగణము. నక్షత్ర జంతువు వానరము. నక్షత్ర నాడి అంత్యనాడి. నక్షత్ర పాదము తామ్రము. మీరు పూజించవలసిన గ్రహములు చంద్రుడు, శని. మీరు పూజించవలసిన దైవము అమ్మవారు మరియు శ్రీ ఆంజనేయ స్వామి. మీరు చేయవలసిన ఆచారములు శుక్రవారము నాడు ఉపవాసము ఉండి నిష్ఠగా అమ్మవారికి కుంకుమ పూజ చేయవలెను. మీ అదృష్ట సంఖ్య 2. అదృష్ట వారములు సోమవారము, బుధవారము, గురువారము. మీరు ధరించవలసిన తిలకధారణ కుంకుమ మరియు సింధూరము. మీరు చేయవలసిన పారాయణము దేవి భాగవతము మరియు శ్రీ లలితా సహస్రనామ స్తోత్రములు. మీరు ధరించవలసిన రుద్రాక్ష ద్విముఖి, అనగా 2 ముఖములు కలది. మీ యొక్క అదృష్ట రత్నము ముత్యము. ధరించవలసిన వ్రేలు కుడి చేతి ఉంగరపు వేలు. మీరు పూజించవలసిన వృక్షము తెల్ల జిల్లేడు తులసి. మీరు చదవవలసిన పురాణము దేవి భాగవతము. మీరు పఠించవలసిన మంత్రము ఓం హైం హ్రీం శ్రీం శ్రీమాత్రే నమః. మీ యొక్క అదృష్ట రంగు తెలుపు. మీరు చేయవలసిన దానములు బియ్యము, నువ్వులు. మీరు ప్రయాణము మరియు శుభ కార్యక్రమాలు చేయకూడని నక్షత్రములు అశ్విని, మక మరియు మూల. మీరు ప్రతిరోజు పఠించవలసిన గాయత్రి మంత్రము ఓం కాత్యాయనాయ విద్మహే కన్యాకుమారి ధీమహి తన్నో దుర్గిత్ ప్రచోదయాత్. శ్రవణ నక్షత్రంలోని 1, 2, 3, 4 వరుసగా 4 పాదాలలో జన్మించిన వారి ప్రత్యేకతలు సవివరంగా తెలుసుకున్నట్లయితే, ఈ శ్రవణ నక్షత్రములోని ప్రథమ పాదము కుజుని యొక్క మంగళాంశకు చెందినది కావడం వలన ఈ మొదటి పాదంలో జన్మించిన వారు సుందర రూపం కలవారు, ఉపకార స్వభావం కలిగి ఉంటారు, సంపదలతో ఉండువారు, ఏకపత్ని వ్రతులు, దాన ధర్మములు ఎక్కువగా చేయువారు.
ఈ శ్రవణ నక్షత్రంలోని ద్వితీయ పాదము శుక్రుని యొక్క భోక్తాంశకు చెందినది కావడం వలన ఈ రెండవ పాదంలో జన్మించిన వారు స్వయంగా బతకాలి అనే ఉద్దేశం కలవారు, విశేష పరివారం కలవారు, తెలివిగా మాట్లాడే నేర్పు కలవారు, దానగుణం కలిగి ఉండేవారు. ఈ శ్రవణ నక్షత్రంలోని తృతీయ పాదము బుధుని యొక్క విచక్షణాంశకు చెందినది కావడం వలన ఈ మూడవ పాదంలో జన్మించిన వారు సర్వము తెలిసినవారు, కళా ప్రవేశులు, వ్యాపార దక్షత కలిగిన వారు, పట్టుదల అధికముగా ఉండును, భార్యయందు ఔదార్యము, ఏ పనినైనా అవలీలగా చేయు సామర్థ్యము కలవారు. ఈ శ్రవణ నక్షత్రంలోని చతుర్థ పాదము చంద్రుని యొక్క ధనాంశకు చెందినది కావడం వలన ఈ నాలుగవ పాదంలో జన్మించిన వారు సద్గుణయుక్తులు, విశేష ప్రయాణములు చేయుదురు, ధనవంతులు, భార్యాప్రియులు, గృహ సంబంధాలపై మక్కువ ఎక్కువగా కలిగి ఉంటారు. వీరికి ఇతరుల సహకారాలు లభించును, కీర్తిపరులై ఉంటారు.